날씨 괜찮아. 날씨 너무 좋아. 너무 진짜 가을가을해. 여기 이쁘다, 그치? 여기 사서 밤에도 찍으면 예쁠 듯. 지상국대. 정말 너무 최선을 다해서 보는데? 모카. 우와. 모카 농장. 나 이거 본 거 같아. 찾아보니까 모카 따기 체험도 있더라고, 돈 주고. 아 진짜? 아 저거 지금 하시는 거. 아까 아무도 없어서 딱 좋았는데. 다시 들어가라고. 여기도 엄청 예쁘네, 이 길에. 언니 그치? 서볼래? 좋아. 이것은 그거 아니야. 그러니까. 알지? 근데 우리 이렇게 양진강 쪽으로 가면은 거의 다 돌았어. 석류다, 석류. 우와. 성이에요? 맞네. 하. 저 위에서 내려다보잖아. 어디? 여기로? 이쪽으로 갈까? 하나 마실까? 그래도 되고. 하나 시켜서 나눠 마실까? 좋아. 우리 좀. 시내가 먹고 저녁 먹고 가자. 이게 뭐 마실 거를, 그치? 참을티다. 오케이, 참기름티. 우와, 귀여운데. 확실히 많이 걷긴 걷는다, 그치?